사진 한 장을 좀 여러분에게 보여드립니다. 이게 뭔지 아시죠? 나이 드신 분들은 대부분 목화라는 것을 아시는데, 또 우리 젊으신 분들, 또 도시에서 태어나서 자라신 분들은 저걸 평생 본 일이 없을 겁니다. 저는 시골에서 나서 자라나서 목화 농사 할아버지 할머니 짓는 것을 옆에서 많이 도와드렸고, 또 할머니랑 이제 솜을 따고 거두어드린 일도 있습니다. 저 이제 꽃이 지고 목화가 되기 전에 그 촉이 되면은 이만큼 이제 열매가 몽아리가 지어지는데, 그걸 먹으면 이렇게 달달한 그 맛이 있잖아요. 옛날에 시골에 먹을 게 없으니까 저 목화밭 다니면서 이거저거 따서 먹고, 또 이제 껍질은 뱉고 했던 그런 추억도 저에게는 있습니다. 지금 잊혀져 버린 것이지만 우리 민족의 역사 가운데 정말 중요하고 기묘한 것이 목화, 솜이었습니다. 여러분 아시는 것처럼 이 목화를 처음 우리나라에 가지고 온 분은 문익점 선생이십니다. 그분의 고향이 경상남도 산청입니다. 그분의 묘가 이곳에 있고, 산청에 가보시면은 문익점 선생이 목화를 처음 심었던 그런 장소에 여러 가지 자료들, 또 사진들이 있기도 합니다. 우리가 그분의 얼굴을 직접 본 적은 없지만 저쪽에 저런 그 전시관에 가보면은 이런저런 자료들이 쭉 있어서 여러 가지 목화에 대한 역사, 얼마나 또 중요한지를 알 수 있죠. 여러분 옛날 학교에서 다 배우신 내용입니다. 문익점 선생님이 고려 말에 원나라로 사신을 갔다가 목화를 발견합니다. 대단한 것임을, 그 가치를 알고 어떻게 하든 이제 한국으로 가지고 오려고 하는데, 그때 그것이 금수품이죠. 그래서 대외 수출이 안 되는 아주 중요한 그러한 것이어서 붓대롱에 목화씨를 몇 개 살짝 숨겨서 가지고 오게 됩니다. 그것을 고향 산촌으로 내려가서 자기가 몇 알을 심고, 또 장인어른에게 목화씨 몇 개를 드려서 장인어른도 같이 씨를 심습니다. 근데 1년이 지나고 쭉 추수할 때 보니까 문익점 선생이 심은 씨는 다 죽었어요. 몇 달 안 되는 것이. 그리고 천만다행으로 장인 선생이 심은 그 목화씨에서 한두 개가 나서 거기서 열매를 맺으면서 번성을 해서 지금까지 우리나라에 이제 목화가 이어지고 있습니다. 여러분 옛날에 다 경험하셨겠지만 이 목화 때문에 적어도 약 600년간 우리 한국 사람들이 겨울을 따사롭게 지낼 수가 있었습니다. 여러분 다 솜잎을 옛날에 다 덮어보셨죠? 또 솜방석, 또 이 면화로 만든 무명 옷을 입고 그 추운 겨울을 우리 선조들이, 우리 할아버지 할머니 다 그 추운 겨울을 이 목화의 덕분으로 이 세상을 살아오고 추위를 견뎌내고, 또 그 추위를 이겨내고 목숨을 연명한 일들이 이 목화로부터 유래가 되어집니다. 목화씨 한 개, 두 개를 심고 그것에서 계속 번성해서 우리나라 적어도 600년의 역사 가운데 우리가 정확히는 모르겠지만요, 수백만의 우리 선조들이 목화 때문에 겨울에 얼어 죽지 않고 살아난 위대한 일이 우리 역사입니다. 우리가 문익점 선생님을 직접 뵌 일 없고 누군지 잘 모르지만 정말 우리 위대한 조상임에 틀림이 없고 훌륭한 분임에 틀림이 없습니다. 여러분, 목화씨 몇 알을 심은 그 결과가 우리 한국 민족의 600년을 겨울을 따사롭게 해줬어요. 수많은 사람들이 겨울을 이기도록 힘을 준 놀라운 일들이 일어납니다. 여러분, 심음의 법칙이 있습니다. 목화를 심으니까 목화가 나죠. 우리 인생도 신앙도 모든 것을 보면 모두 다 심음의 법칙이 있습니다. 우리가 함께 읽으셨던 오늘 갈라디아서 6장의 말씀을 한마디로 말씀드리면 심음의 법칙입니다. 우리 7절 말씀 보시면 함께 읽어보실까요? 스스로 속이지 말라.
하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 사람이 무엇을 심든지 그대로 거둔다라고 말씀합니다. 성경에 하나님께서 역사를 주관하시고 자연과 인생을 주관하시는 중요한 원리가 있는데 심음의 법칙이에요. 심은 대로 거둔다라고 말씀합니다. 창세기 8장에 보시면 노아 홍수가 끝나고 노아가 땅에 올라왔을 때 하나님께서 노아에게 이러한 말씀을 주십니다. 땅이 있을 동안에는 심음과 거둠이 계속될 것이며 봄, 여름, 가을, 겨울 밤과 낮이 계속되리라 라고 말씀을 합니다. 노아 홍수가 끝나고 사람이 새롭게 태어나는 그 순간 이제 심음과 거둠이 계속된다라고 말씀을 합니다. 이런 심음의 법칙은 우리 여러 가지에 다 적용이 되죠. 우리 농부들에게도 적용이 됩니다. 팥 심으면 팥이 나고요. 콩 심으면 콩이 납니다. 봄에 많이 씨 뿌리면은 가을에 많이 거둡니다. 봄에 조금 심으면은 가을에 적게 거둘 수밖에 없습니다. 우리 인생도 마찬가지입니다. 선을 심으면 우리가 좋은 상을 받습니다. 악을 심으면 벌을 받습니다. 욥기 4장 8절에 말씀하기를 악을 밭갈고 독을 뿌리는 자는 그대로 거두리라 라고 말씀합니다. 이것을 우리 옛날 어른들은 사필귀정이다 혹은 인과응보다 라는 말로 표현을 하기도 하셨습니다. 이것은 우리 믿음 생활, 우리 영성 생활에도 동일하게 심음과 거둠의 법칙이 적용이 됩니다. 오늘 사도 바울 말씀하기를 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 영생을 거두리라고 분명하게 말씀합니다. 저도 그렇고 여러분 모두 다 딱 한 번뿐인 인생인데 이 딱 한 번뿐인 인생 속에서 더 좋은 인생의 열매를 맺고 싶고요. 또 기도응답의 열매를 맺고 싶고요. 신앙의 열매를 맺고 싶고요. 우리 자녀들에게서 좋은 열매 맺고 싶은 것들은 저도 마찬가지, 여러분도 마찬가지, 우리 모두에게는 그러한 소망이 있고 갈망이 있습니다. 우리가 어떻게 하면은 조금 더 좋은 열매를 맺을 수가 있을까요? 오늘 갈라디아서에서 사도 바울의 말씀을 보시면 4가지를 기억하시면 좋겠습니다. 첫 번째는 6절 말씀 같이 읽어보십니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 우리 인생에 있어서 많은 복이 있지만 좋은 선생님을 만나는 것은 복 중에 복임에 틀림이 없습니다. 선생님 잘못 만나면은 인생 많이 엉그러집니다. 좋은 선생님 만나면 인생이 펴는 일들이 참 많거든요. 공부라는 차원에서 볼 때도 서울에 있는 많은 학생들이 굳이 옛날에 8학군을 가려고 그랬어요. 지금도 많은 학생들이 할 수만 있으면 대치동에 가려고 합니다. 왜요? 거기에 좋은 학원이 즐비하게 있거든요. 한국 최고의 선생님들이 대치동에 쭉 있으니까 어떻게 하든 그쪽으로 우리 자녀들을 보내려고 애를 쓰고 있습니다. 우리가 할 수만 있다면 우리 아들, 딸이 하버드 대학 간다면은 우리가 어떤 수고를 하든 어떤 희생을 하든 우리가 그 뒤를 밀어주고 싶은 마음이 저도 있고 여러분도 있거든요. 왜요? 거기에 세상에서 가장 유명한 교수, 가장 유명한 전문가들이 있기 때문에 거기 가서 배우면은 뭔가 그 아들, 딸이 전문가가 될 것이고 그 많은 가치가 있기 때문에 할 수만 있다면 우리 아들, 딸들을 유학 보내고 싶고 하버드 보내고 싶은 것이 우리 모든 사람들의 마음입니다. 여러분, 우리 믿음은 어떻습니까? 우리가 신앙생활을 1년, 5년, 10년, 30년 각자 다 이곳저곳에서 믿음 생활을 해오셨는데 여러분, 여러분이 만났던 믿음의 스승, 믿음의 선생들 가운데 기억나는 분이 누가 있으십니까? 여러분들의 믿음이 성장하고 성숙해지는데 좀 중요한 영향을 미친 분들이 누구가 기억이 나시는지요? 그분에게서 무엇을 배우셨습니까?
또 어떤 변화가 있으셨으니까 어떤 열매를 여러분 맺으셨는지 돌아보시면 좋겠습니다. 우리 영원한 스승은 예수님 한 분밖에 없어요. 그러니까 그분은 너무 높은 분이고 너무 완벽한 분이어서 우리는 예수님에게서 직접 배우기가 어려운 한계가 분명히 있습니다. 예수님께서는 사도를 세우시고 목사를 세우시고 교사를 세우셔서 주의 복음을 계속해서 전하도록 하셨거든요. 성경의 원리입니다. 목사를 통하여, 교회학교 교사를 통하여, 순장을 통하여, 혹은 구역장을 통하여, 리더를 통하여 하나님께서는 지금도 계속해서 말씀을 가르쳐 주고 계십니다. 여러분, 인생에 있어서 정말 신뢰할 만한, 내 영혼을 맡길 만한 그런 좋은 영적인 스승을 만나는 것은 복 중에 큰 복임에 틀림이 없습니다. 제가 장신대에서 3년 신대원을 공부하고 좀 연신원에서 잠깐 공부한 적이 있는데, 제가 굳이 연신원에 간 이유는 딱 한 가지입니다. 제가 장신대에서 공부할 때 노정선 교수님이라는 분이 한 학기 강의를 오셨어요. 연대 신대 교수님이신데, 그 강의를 듣고 제가 필이 딱 꽂혔습니다. 저분한테 뭔가 있는 것 같다. 또 좀 배우고 싶다. 그 이유 때문에 저희 장신대도 쭉 그 위에 가족이 쭉쭉 있지만 제가 굳이 그거 하지 않고 일부러 좀 거리가 있지만 연신원에 가서 공부를 한 적이 있거든요. 왜요? 다른 거 없어요. 제가 한 학기 한번 강의를 쭉 들어보면서 저분한테 뭔가 새로운 게 있네, 좀 배울 게 있네 라는 것이 저에게 필이 딱 꽂혔기 때문에 제가 모든 것을 마다하지 않고 그곳에 가서 그분에게 여러 가지 가르침을 받은 적이 있습니다. 그분 통해서 많은 것을 듣고 보고 배우고, 논문 지도도 그분에게 했고, 희년에 대해서 썼는데 사회에 대해서, 구약에 대해서, 어떤 역사에 대해서 희년의 눈으로 보는 그런 폭넓은 눈을 나름대로 그분과 교제하며 배우면서 익혔던 것이 있고, 저에게는 큰 유익을 준 그러한 선생님이기도 합니다. 오늘 사도 바울께서 말씀하기를 신앙의 성숙과 성장을 위해서는 가르침을 받는 자와 가르치는 자가 모든 좋은 것을 함께 해라 라고 말씀을 하고 있습니다. 스승과 제자 사이에 좋은 것을 나누라고 말씀해요. 근데 사실 우리가 살다 보면은 좋은 것만 나누기보다는 사실 힘든 것, 어려운 것을 나눌 때가 사실은 더 많죠. 눈물 나는 것, 속상하는 것, 실망한 것, 이런 것들 우리가 서로 목사와 성도 간에, 순장과 순원 간에, 성도 간에 서로 그러한 것들을 나눌 때가 참 많이 있습니다. 여러분, 우리가 나누는 것이 많으면 많을수록, 깊으면 깊을수록 가르치는 자와 가르침을 받는 자가 함께 동반해서 성장하는 놀라운 일이 있더라고요. 가르침 받는 사람만 성장하는 게 절대 아니더라고요. 지금 저희들이 토요일 날 이른 아침 7시에 우리 남자 집사님 몇 분이 성경 공부를 합니다. 금요일 밤늦게까지 직장에서 수고한 분들이 뭐처럼 늦잠 자고 좀 뒹굴뒹굴 할 수 있는 유일한 날이 사실은 토요일이에요. 그런데 몇몇 분들이 성경 공부하자, 그런 공감대가 형성이 돼서 함께 7시에 모여서 하나님을 경험하는 삶이라는 말씀을 공부합니다. 어제도 몇 분이 했는데 하여튼 모일 때마다 제가 은혜 받는 게 있어요. 그분은 그분들대로 제가 또 성경 말씀을 이렇게 조금 말씀하니까 받는 은혜가 있지만, 저는 저대로 그분들의 속 이야기를 하고 옛날에 이랬는데 하나님의 은혜로 이렇게 또 이김을 얻었습니다. 오늘의 내가 있습니다. 이런저런 자기의 지나온 이야기들을 나누어 주실 때마다 제가 오히려 은혜가 돼요. 제 굳어있던 마음이 풀어져요. 이게 딱딱 목사에게 굳어지는 마음이 있거든요. 이게 하도 하다 보니까. 근데 그런 마음들이 우리 성도들의 진솔한 나눔, 눈물, 아픔, 역경, 기쁨, 이런 것들을 함께 나누면서 함께 동반해서 성장하는 놀라운 은혜를 지금도 나누고 있습니다.
여러분 순모임에서 말씀을 나누고요. 기쁨도 나누고 슬픔도 나누시면 좋겠고요. 가끔 성도 간에 커피 한 잔 마시면서 이런저런 믿음의 나눔을 나누어 주시면 좋겠습니다. 혹은 또 목회자가 신방했을 때 이런저런 속에 있는 것들도 또 나누어 주시면 좋겠습니다. 어쩌면은 남편이 아내에게 말하기 곤란한 것도 목사에게는 말해 주시면 좋겠고 그 반대도 역시 마찬가지입니다. 그래서 함께 말씀을 가르치는 자와 말씀을 가르침 받는 자가 나눔 속에서 함께 성장해가는 놀라운 은혜가 우리 모두에게 있기를 간절히 원합니다. 여러분 정말 믿음의 성장을 원하십니까? 믿음의 성숙을 원하십니까? 그럼 나누셔야 돼요. 자기를 오픈하셔야 돼요. 자기를 나누지 않으면, 오픈하지 않으면 그대로 더 이상 잘하는 거 없습니다. 자기 틀에 딱 갇혀 있는 거예요. 많이 나눌수록, 깊이 나눌수록 우리는 가르침을 받는 자와 가르치는 자와 더불어 함께 주님 앞에서 성장할 줄로 믿습니다. 두 번째는 우리가 성장 성숙하기 위해서는 7절에 있는 말씀처럼 스스로 속이지 말고 하나님도 속이지 말라라고 말씀합니다. 우리 7절 말씀 함께 읽겠습니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 우리가 인생을 살면서 때때로 허무함을 느낄 때가 종종 있는데 그때 가장 큰 것 중에 하나는 누구 사람을 믿었는데 그 사람한테 속았다라는 것이 결론이 났을 때 우리가 허무해지고 많은 또 마음의 아픔들이 있게 되죠. 특별히 다른 사람에게 속은 것도 참 속상하고 아픈 거지만요. 인생을 살다 보면은 내가 나한테 속을 때가 있더라고요. 스스로 속고 스스로 속을 때가 종종 인생 보면 있어요. 혹시 여러분 그런 일 있지 않으신가요? 나는 건강해. 내 몸 아주 튼튼해 했는데 어디 조금 아파서 갔어요. 아주 사소한 아픔이에요. 근데 병원에 갔더니 대형 병원 가십시오. 말기입니다. 그런 얘기를 들어보신 분 혹시 계시거나 주변에 그런 분 계시지 않나요? 스스로 속은 거예요. 나는 건강해. 전혀 그렇지 않거든요. 어떤 분은 또 나는 모든 걸 다 알아. 나만큼 아는 사람이 있으면 나와보라. 그런 생각을 하는데 시험을 딱 보니까 뭐예요? 점수가 안 나와요. 스스로 속은 겁니다, 이거. 여러분 그런 경험 한두 번 있지 않으십니까? 모처럼 친구 만나서 좀 한떡 쏜다고 그래서 거하게 먹고 돈이 좀 조금 나왔어요. 꽤 나왔어요. 카드로 딱 긁는데 카드가 안 긁힙니다. 그런 경험 있으십니까? 저도 몇 번 있어요. 다시 해보라고. 안 돼요. 왜요? 잔액이 없어요. 체크카드 쓰니까. 물론 마이너스 카드 쓰는 분은 긁힐 수 있는데 저는 체크카드 쓰거든요. 잔액이 이게 10만 원 이게 미만 들어가면 이게 조금 돈 나왔을 때 이게 안 긁히더라고요. 그럼 이게 당황하거든요. 참 무안하거든요. 왜요? 나는 그래도 내 카드에 이만큼 있는 줄 알았는데 보니까 요금이 없는 거예요. 스스로 속을 때가 있거든요. 여러분 우리 믿음에도 그런 일이 혹시 있지 않을까요? 나는 믿음이 정말 좋아. 나만큼 믿으라고 그래라고 어떤 그런 믿음의 큰 자부심이 있는데 최후의 심판 때 우리가 예수님 앞에 섰을 때 나를 향해서 혹은 여러분을 향해서 너는 염소라고 말하신다면 우리는 돌이킬 수 없는 낭패를 당하는 것이고 가장 비참한 그러한 일이 일어나고 말 겁니다. 여러분 혹시 스스로 속이고 스스로 속는 일은 없으십니까? 정말 우리가 깨어 기도하지 않으면은 내가 나를 속이는지를 내가 모를 때가 많거든요. 사람이 그렇게 지혜로운 존재가 아니더라고요. 스스로 속을 때가 우리에게 참 많이 있기도 합니다. 인생의 결정적인 실패가 대부분 어디에서 옵니까? 스스로 속을 때 인생의 결정적인 실패가 오는 거죠. 나는 맞아. 나는 절대로 틀리지 않지라는 자기 확신이 너무 강하면 뭐예요? 스스로 속는 거거든요. 가범이 그게 아니거든요.
스스로 속을 때가 종종 있어서 우리가 인생에서 경계를 해야 될 줄로 믿습니다. 여러분, 저도 틀릴 때가 있습니다. 여러분 모두 다 틀릴 때가 있습니다. 이 세상 어떤 인간도 늘 항상 완벽하게 맞는 사람은 아무도 없어요. 우리는 다 틀리는 일들이 참 많습니다. 여러분, 성숙한 사람이 누구입니까? 겸손한 사람이 누구입니까? 나도 틀릴 수 있다라는 것을 솔직하게 인정하는 사람이 겸손한 사람이에요. 그런 사람이 성장하게 되고 성숙을 하게 됩니다. 나는 옳아, 나는 맞아라는 것이 너무 가면 절대로 그 틀을 절대 벗어나지 못해요. 늘 거기에 자기 스스로에게 속는 것이고 자기 스스로에게서 갇혀 있는 삶을 살 수밖에 없습니다. 그리고 오늘 말씀 보시면은 스스로 속이지 말아라, 또 하나님도 속이지 말아라 라고 말씀을 합니다. 요한복음 8장을 보시면 예수님께서는 마귀를 속이는 자의 아비라고 하죠. 이 마귀는 창세기를 보시면은 아담과 이브를 속여서 선악과를 먹게 만들었습니다. 정말 기가 막힌 속임수죠. 하나님이 금하신 것을 이렇게 면마대에서 딱 먹게 만드는 엄청난 속이는 재주가 마귀에게 있어요. 예수님 40일간 금식하며 기도하실 때도 마귀가 찾아와서 예수님을 3번이나 속이려고 시도를 했습니다. 예수님께서 말씀으로 기도로 이겨내셨습니다. 예수님의 수제자 베드로도 마귀에게 속아서 결정적인 실수를 여러 번 하게 됩니다. 부끄러움을 가지고 있는 사람이 베드로이기도 하죠. 훗날 베드로가 베드로전서 5장에서 이렇게 자기의 아픔을 회상하면서 이렇게 권고합니다. 근신하라, 깨어라. 너희 대적 마귀가 우는 사자같이 두루다니며 삼킬 자를 찾나니 너희 염려를 다 주께 맡겨버리라. 이는 그가 너희를 돌보심이니라 라고 말씀합니다. 근신하고 깨어 기도하지 아니하면 마귀가 어떻게 해요? 옛날에는 속였어요. 근데 지금 베드로 한 발을 더 나가죠. 우는 사자처럼 삼킬 자를 찾고 다닌다. 그래서 근신하고 깨어있지 않으면은 마귀에게 속는 게 아니라 잡혀 먹는다 라고 또 강력하게 말씀을 합니다. 제가 지난주 말씀드린 것처럼 우리나라 인구 5천만 명입니다. 그 가운데 신문의 보도에 의하면 무당 혹은 역술인이 100만 명으로 잡아요. 단순하게 말씀드리면 50명에 1명이 무당 혹은 역술인이 나름 영적 지도자 역할을 하고 있는 겁니다. 교회 다니는 분들 가운데도 적지 않은 분들이 슬금슬금 그런데 왔다 갔다 하는 분들이 있다는 건 여러분 대부분 주변에서 아시기도 할 겁니다. 여러분, 지금 우리 한국이라는 사회가 영적으로 그렇게 건강한 사회가 아닙니다. 엄청 혼란스러운 사회입니다. 엄청 어둠 속에 잠겨있는 그러한 사회이기도 합니다. 우리가 언제 어떻게 속이는 자에 의해서 넘어질지 몰라요. 깨어 근신하지 않으면, 말씀 붙들지 않으면, 성령 충만하지 않으면 내가 나한테 속는다니까요. 스스로 속는다니까요. 그리고 하나님마저도 속이려고 한다니까요. 그 자체를 모르는 거예요. 그리고 속고 속다 마지막 가서 속은 것을 끝부분에 가서 알게 된 일들이 우리들에게 있죠. 오늘 사도 바울은 말씀하기를 스스로 속이지 마라. 또 하나님도 속이지 마라. 사람이 무엇으로 심든지 그대로 거두리라 라고 말씀을 하고 있습니다. 우리가 좋은 열매를 맺으려면 9절 10절 말씀 보시면 세 번째로 낙심하지 말고 기회 있는 대로 계속해서 선한 일을 계속 행하는 것입니다. 우리 9절 10절 말씀 함께 읽습니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라.
우리 인생에서 실패하는 많은 이유 중에 하나는 낙심할 때가 많다는 겁니다. 포기할 때가 많다는 거죠. 한 번, 두 번 하다가 잘 안 되면 그냥 낙심을 해버려요. 아, 나는 안 되는가 보구나. 이번에는 아닌가 보구나. 쉽게 낙심하고 포기를 할 때가 종종 우리에게 있습니다. 다른 길을 가고 또 다른 것을 시도하다 보니까 한 우물을 파는 일이 참 우리에게는 많이 적은 시대를 살아갑니다. 여러분, 세상에서 소위 성공한 사람들의 공통점이 무엇인지 아십니까? 실패한 일이 없는 게 아니죠. 실패를 아주 많이 했어요. 근데 그 실패를 경험할 때 낙심하지 않고 포기하지 않고 다시 일어난 사람들이 성공했습니다. 이 시간 여러분에게 동영상 하나를 보여드립니다. 중국에서 가장 제1의 갑부죠. 마윈이라는 알리바바라는 인터넷 쇼핑몰을 하는 사람인데, 이분이 하여튼 실패의 연속이더라고요. 얼마나 여러분 이분이 많은 실패인지 한번 잠깐 좀 보시면 좋겠습니다. By a lot of fail. I failed for funny things that I failed a key primary school test for 2 times. And I failed 3 times for the middle schools. You know, for 3 years I tried to fail in the universities. So I applied jobs for 30 times, got rejected. I went for a police. They said, no, you're not good. I went to even the KFC. When KFC came to China, come to my city, 24 people went for the job. 23 people were accepted. I was the only one guy. And we went for police. 5 people, 4 of them accepted. I was the only guy that I received it. So to me, being turned down, rejected. Oh, by the way, I told you that I applied for Harvard for 10 times, rejected. I think we have to get used to it. We're not that good. Even today, we still have a lot of people reject us. I was very depressed. And I watched the movie in my friend's home, Forrest Gump. When I see him, I think, this is the guy we should learn from. Believe what you're doing, love it, whether people like it, don't like it, be simple. I don't think in this world there are a lot of people be rejected more than 30 times. The only thing, we never give up. The only thing we like a Forrest Gump, we keep on fight. We keep on changing ourselves. We don't complain. Whether you are successful or not successful, I find that when people, when they finish the job, if they make the mistake, if they fail, if they always complain the others, this guy will never come back. If the guy only check himself, there's something wrong with me here, something wrong with me there, this guy has a problem. Life is like a box of chocolate. You never know what you can get, right? I never know I would be here talking to you, talking to Charlie Rose. I never know. 네, 켄터키 프라이드 치킨 알바도 다른 친구 다 되고 자기만 떨어지는 그런 아픔을 수십 번 수도 없이 겪었는데 다시 낙심하지 않고 일어서고 포기하지 않았더니 마침내 중국에서 제일 가는 갑부가 되는 그러한 고백을 합니다. 저분이 믿는 분인지 아닌지는 잘 모르겠지만 어쨌든 인생에서 소위 성공한 사람들의 공통점이 뭡니까? 실패가 없다는 게 아니죠. 실패해도 다시 일어난다는 거예요. 낙심하지 않습니다. 그랬더니 다시 일어서게 됩니다. 잠언 24장 16절을 보시면 대저 의인은 7번 넘어질지라도 다시 일어나려니와 악인은 재앙으로 인하여 엎드러지느니라고 말씀합니다. 7전8기죠. 7번 넘어져도 다시 일어난다. 여러분, 이 잠언의 말씀은 중국에서 나온 우리가 또 흔히 알고 있는 7전8기라는 말보다 공자가 BC 한 5세기경의 사람이죠. 잠언의 말씀을 쓴 솔로몬은 BC 10세기의 사람이에요. 약 500년 전에 솔로몬이 인생을 쭉 보니까 인생에서 성공한 사람의 특징이 뭐냐? 7번 넘어져도 다시 일어난다. 하나님의 은혜로 믿음으로 다시 일어난다. 이것을 발견하고 그리고 7번 넘어져도 다시 일어난다.
라고 7전8기의 말씀을 들려주셔요. 여러분, 7전8기가 동양의 말이 아닙니다. 그런 말을 쓰지만 그 말을 가장 먼저 한 사람이 솔로몬이라니까요. 잠언이라니까요. 하나님 믿는 사람은, 하나님의 은혜 있는 사람은 7번 넘어져도 다시 일어난다. 그게 뭐예요? 그게 믿음입니다. 그게 부활신앙입니다. 여러분, 우리는 때로 넘어지고 실패하고 꼬꾸라지지만 우리 가끔 부르는 가스펠처럼 예수의 이름으로 나는 일어서리라. 예수의 이름으로 나는 일어서리라라는 찬양처럼 우리는 예수님의 이름으로 예수님의 손을 붙들고 다시 일어나는 사람, 그런 사람이 저이고 여러분인 줄로 믿습니다. 여러분, 요즘 힘드신 것 있나요? 낙심할 일이 있나요? 포기하지 마시고요. 예수의 이름으로, 예수님의 이름으로 일어나시는 여러분 되시기를 축복합니다. 오늘 말씀하기를 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라 라고 약속하십니다. 마지막 우리가 인생에서, 신앙에서 좋은 열매를 맺으려면 하나 꼭 기억하실 것은 성령 충만의 일입니다. 8절에 그렇게 말씀합니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 성령을 위해서 우리가 심으라고 권면하십니다. 우리 모든 인간은 흙에서 와서 흙으로 가는 존재입니다. 저도 언젠가는 흙으로 돌아가고요. 여기 계신 모든 여러분 다 흙으로 다 돌아가요. 여러분, 흙으로 돌아가는 이 인생이 우리가 이 땅에 숨쉬고 살아있는 동안 예수님을 믿어야 될 이유가 뭘까요? 왜 우리가 이처럼 이 귀한 시간에 교회에 모여서 예배를 드리고 이 일 저 일하며 우리 시간을 드리고 물질을 드리고 정성을 들여서 예수님 믿는 이유가 뭘까요? 여러분, 예수님 왜 믿으십니까? 혹시 여러분 생각 한편에 예수님 잘 믿으면 출세한다더라, 예수님 잘 믿으면 부귀영화를 얻게 된다더라, 세상에서 압도하는 자가 된다더라, 그것 때문에 여러분 예수님 믿으십니까? 그게 여러분이 예수님 믿으시는 그 궁극적인 이유가, 마지막 파이널 골이 예수님 믿으면 성공한다, 부귀영화 누린다, 이게 여러분 예수님 믿으시는 마지막 골이고 이유이십니까? 여러분, 그러면은 번지수 잘못 찾으셨어요. 그런 거는 다른 데 가서 찾으셔야 돼요. 그러니까 예수님 믿는 가장 마지막 이유가 뭡니까? 천국이에요. 영생이에요. 우리가 아무리 이 세상에서 예수님 때문에 핍박을 당하고 손해를 보고 때로 모욕을 당하고 때로 순교를 당해도 놓칠 수 없는 것은 예수님 믿으면 천국 백성이 된다, 영생이 있다. 그래, 이것 때문에 예수님 믿는 거거든요. 우리가 예수님을 신실하게 믿고 정말 우리 최선을 다해 주님을 섬기면 분명히 하나님은 복을 약속하셔요. 우리에게 건강을 주십니다, 물질을 주십니다, 가정의 자녀에게 뭔가 복 주실 게 분명히 있거든요. 왜요? 그리고 주시기 때문에 또 그걸 가지고 주님의 일을 더 잘 감당하다로 그런 것을 주실 때가 있어요. 그러나 여러분, 방법과 최종적인 고를 여러분 혼돈하지 마십시오. 여러분, 예수님을 이용하려고 생각하지 마세요. 하나님은 방법이 아닙니다. 하나님 우리의 마지막 파이널 콜이에요. 예수님 우리의 마지막 믿음의 마지막 최종 종착역이거든요. 예수님이 우리에게 약속하신 게 무엇입니까? 천국 복음을 약속하시거든요. 여러분, 복음서를 쭉 보시면은 복음이라는 단어가 아주 많이 나와요. 그런데 예수님께서 마태복음 9장 35절을 보시면 예수께서 모든 도시와 마을에 두루 다니사 그들의 회당에서 가르치시며 천국 복음을 전파하시며 모든 병과 모든 약한 것을 고치시니라. 예수님이 모든 병을 고치시고 약한 자들을 고쳐주신 이유가 뭐라고요? 그런 기적을 보여줘야지 믿으니까 그런 걸 보여주신 거예요. 병 고쳐주신 거예요. 그 이유가 뭡니까? 천국 복음을 믿게 하려고. 무슨 복음이요? 천국 복음입니다. 마태복음 24장 14절 종말에 대해서 말씀하시면서 이렇게 말씀합니다. 천국 복음이 모든 민족에게 증언되고
온 세상에 전파되리니 그제야 끝이 오리라. 종말이 언제 온다고요? 천국 복음이 모든 사람에게 전도되었을 때, 온 세상 민족에게 이 복음의 천국 복음이 전도되고 선교되었을 때, 그때 마지막이다 라고 예수님께서 분명하게 말씀합니다. 여러분, 복음이 그냥 복음이 아니고요, 천국 복음이다 라는 것을 여러분 깊이 주목해서 보시면 좋겠습니다. 복음의 끝이 뭡니까? 천국이에요. 복음의 끝이 무엇입니까? 영생입니다. 이것 없는 복음은 껍데기예요. 가짜입니다. 우리가 예수님 믿기 때문에 이 세상에 당하는 많은 수모도 있고, 때로는 손해도 있는 것처럼 보이고, 때로는 여러 가지 어려움도 있어 보이고 있겠지만, 그럼에도 불구하고 우리가 마지막 놓칠 수 없는 것은 천국 복음, 영생에 대한 확신과 믿음과 소망이 우리가 예수님 믿는 마지막 가장 중요한 파이널 골이라는 것을 여러분 어떤 경우도 잊지 않으시면 좋겠습니다. 여러분, 이러한 일들이 어디에서 옵니까? 성령 충만해서 다 해결이 되어지거든요. 갈라디아서 이제 9월부터 쭉 말씀을 전하고 있는데, 갈라디아서 말씀의 요약 결론이 한마디로 뭐냐? 제가 볼 때는 성령 충만함이에요. 성령 충만하면 이런 것들이 다 해결이 돼요. 스스로 속는지 속지 않는지를 성령의 눈으로 체크가 됩니다. 낙심해도 다시 일어날 수가 있습니다. 어떤 어려운 일을 당해도 다시 포기하지 않고 일어나는 일들이 일어나게 됩니다. 여러분, 성령 충만하십니까? 이 시대를 사시면서 다시 한번 하나님, 내게 성령 충만함을 주십시오. 낙심하지 않게 해주십시오. 포기하지 않게 해주십시오. 그리고 주님의 이름으로 일어서서 나의 달려갈 바를 달려가게 해주십시오. 우리 간절히 성령 충만함을 사모하고요, 기도하시고요, 일어나시고요, 주님과 함께 앞으로 나가시는 복된 계절 되시기를 주님의 이름으로 축복합니다.